เองพี่จนอตู่จังเส้นซาไหลได้ตะโกลงจูเน่ตบีไม่มาเดียวกาซ้วยขอลาดีเปเปยกางลีเดียวกูเปลี่ยนเมียยามลาลีสิดีโทเซงอ่ะกางลีติตะโกลงพ่งอลิ้งลิ้งกัดนี่ติคารินแนบหยายองซิซ้วยบ้องมีโอวิดาต่อเลยโกรินเอ็งหีมะปาวาญะนารินแลจี้แท้ๆกัดนี่ตะเพียงไส้เป็ดเสียก้องลาบาดีจนอรุยงหมอชีลูอาลุโนติตู่จีบียีมีแกจาดีตู้ซวยลาดีไม่มากขะมะเลยทำไมมะนายปะวามะนายผิดนี่ตะเพียงโหว้าแท้ยียาตันผิดเข้าจ้าอะติตะยาตุจีโกไรยเวเนตรุโอจีบีบลูรีผิดลาราแลหาหูเยยุกายีแก้หาบาดียะกุจนอใส่มองอะจองเยดีอะคาอะคันอะเค้มยาสวานีจ่องแก้หาบาดีใส่มองดีจนอท้าหลุดีเนียไหนมะเนียวาอะเมยตะซีถั่วพี้โบโจ้ซานีตะเพียงตู้โกอะเตยาระมาทิ้งจอกกาจนอยောက်สีหลุดอเนียตุปูเป้แก้หาบาดีจนอเมียวပြောหยาลีใส่มองดียะกุอะจิงดีไอ่พี้บวามามะถั่วตีบาตูดีอเวปี้กုံติงคาจีตะซีเพียงไอ่พี้ลุ่นนี่เซ่ဖြစ်บาดีอาเทวนาสะบาลานันปาณีตะนินสะเทวนาปูซาสะปูซาเนยานันเอตันมิงคลามุฏฐมันจนอตองกลาปาพุ่งนี้จ้องเนปัญญาตินจาดีเซิงคาโทซาไบโกตะจาจ้องนามะเนอตูตันเปียงออเกปูบาดีสาตินเซียอุปเซนกาอากงซองยามีหูပြော၍ตาจนอออเกจิ้นဖြစ်ပါသည်สาบายีอติเวโอတော့လုံးဝနားမလဲပါအမှန်တော့จนอသည်စာပေါ်တွင်နည်းနည်းကလေးမှစိတ်ဝင်စားခဲ့သူမဟုတ်ပါအဖေနဲ့အမေအားထား၍ตาចောင်းနေခဲ့ရခြင်းဖြစ်ပြီးဥပစင်းကစာတင်ပေး၍ตาစာတင်နေခြင်းဖြစ်သဖြင့်စာနဲ့ပတ်သက်လာရင်ဘာမှနားမလဲပါသူများရောင်၍ตาရောင်နေရခြင်းဖြစ်ရာအမောင်တောင်မန်းမြောင်မန်းမတိတိအကောင်ဖြစ်ပါသည်ကျွန်တော်စိတ်ဝင်စားသည်မှာကစားဖို့သူတပားကိုမခံကျင်အောင်စားဖို့ပြောင်းဖို့နောက်ဖို့နဲ့ရံဖြစ်ဖို့သာဖြစ်၏ရံဖြစ်ပြီဆိုရင်လည်းကိုကလက်ဦးအောင်လုပ်ဖို့သာစဉ်းစားသည်မင်းနေပုံတိုင်းပုံနဲ့တော်ဖုန်ကြီးเจ้าမှာចောင်းဆိုရင်ဖုန်ကြီးရိုက်လို့မตาပေါ်မှာပဲလို့ဥပစင်းကြီးဟာချီချူးစကားပြောဆိုဘူးသည်ကျွန်တော်အမှုချင်းမှာအိမ်တွင်လည်းအဆင်မပြေပါလမ်းတဲ့ရက်ွက်သေးတွင်လည်းအဆင်မပြေပါအိမ်မှာကြတော့ကျွန်တော်ညီကိုစလွန်၍ထိုးကြိတ်လွန်၍အမီနဲ့အစင်မပြေပါရက်ခွက်တဲကြတော့လည်းကစားပေါ်ကစားဖက်များနဲ့ရံဖြစ်လွန်၍အစင်မပြေပါလူဆိုဒီမှာကိုယ်ချောင်းကိုယ်သာအတိဆုံးဖြစ်သည်အမှန်တိုင်းသာဝန်ခံရရင်ကျွန်တော်ဒီလူညစ်လူကျဲတူဖြစ်သည်ဘသူနဲ့ဘာပဲကစားကစားမညစ်ဖဲမနေနိုင်ပါညီရမှာချိန်တဲ့သူဖြစ်သည်ကျွန်တော်ကညီ၍ရံဖြစ်ကြပြန်တော့လေကျွန်တော်ကဥအောင်လှုပ်ပြီးထွက်ပြေးသည်အိမ်ကိုတိုင်သူရောက်လာတော့အမေကကျွန်တော်ကိုရိုက်သည်တခါတလေကြတော့လာတိုင်သူနဲ့အမေတို့ရံဖြစ်ကြပြန်သည်ဘာကြောင့်မန်းတော့ကျွန်တော်မသိပါအမေနဲ့တခြားလူတယောက်ရံဖြစ်ပြီဆိုရင်တော့သဘောကျသည်ဝမ်းလဲသာသည်အမေမသိအောင်တိတ်တိတ်ကလေးကြဲ့၍နောင်ကျင်ဆိုင်တီးပေးပါသည်အကယ်၍များထိုရံပွဲတွင်အမေရှုံးပြီဆိုပါကကျွန်တော်ပိုး၍ဝမ်းသာသည်ဘာကြောင့်ထိုကဲသူဖြစ်ရပါသနည်းကျွန်တော်မသိပါကျွန်တော်နာမည်မှာစိန်မောင်ဖြစ်သည်ဥကောင်းဟာကြီးကြီးမျက်နှာဝိုင်းဝိုင်းမျက်လုံးဖြူဖြူနှစ်ဖူးကမောက်၍နှာခေါင်းကပြားကပါးစပ်ကပြဲသည်ဤကြားတဲ့တော့ခေါနေလိုက်သေးသည်အဖေနဲ့တူသဖြင့်အသားအရောင်ကနတ်မောင်နေသည်တကယ်တော့ကျွန်တော်ဒီအလွန်အယုတ်ဆိုးသည့်ကောင်ဖြစ်ပါသည်ကျွန်တော်ကိုလူအများကတရေစိန်ဟုခေါ်ကြသည်တရေစိန်ဟုပြောလိုက်ရင်မသိသူမရှိပါနာမည်ကြားရုံများနှင့်နှာခေါင်းရှုပ်သူများအများသည်ကျွန်တော်ညီစိန်အောင်ကြတော့ကျွန်တော်နဲ့မတူပါကျွန်တော်ကအရက်ပုပ်ပုကင်တူတူသူကပိမ့်ပိမ့်ရှိရှိရုပ်ရည်ကြတော့လေကျွန်တော်လောက်အယုံမဆိုးပါသူကအမေနဲ့ပို့တူသဖြင့်ကျွန်တော်ထပ်ပို့၍ရုပ်ဆင်းအင်္ကာပြည့်ပြစ်သည်စိတ်ချင်းကြတော့လေမတူပါသူသည်အေးအေးဆေးဆေးသမားဖြစ်၍ကျွန်တော်ကပူပူညံ့ညံ့သမားဖြစ်သည်ကျွန်တော်အဖေကိုမြသည်အစိုးရဌာနတစ်ခုတွင်ရင်မောင်းဖြစ်၍အမေတော်နှင်းကနန္ဒာဝန်ဈေးတွင်ငပိငချောင်ရောင်းသည်အမေစကားများသလောက်အဖေကစကားနှဲ့သည်ပြုံးချင်းရှိခြင်းလည်းမရှိပါအမေနဲ့ရံဖြစ်ရင်ဖေနဲ့ကင်တုံးတက်သည်တခါတည်းရန်ထား၍ရိုက်တက်သည်ကျွန်တော်နဲ့ထိတ်တိုက်တွေ့ရင်မအေးနဲ့ကင်တုံးပြီးနရင်ကိုတစ်ချက်နှစ်ချက်အုပ်တက်သည်ဆိုင်အောင်ကတော့အဖေကိုအသေးကြောက်သဖြင့်ဘာပြဿနာမှမရှိပါဖုန်ကြီးကြောင်းနိုင်နေစဉ်ကတော့ကျွန်တော်ကြောင်းမပြေပါရက်ွက်တဲရမူလာရင်ကြောင်းရောက်တော့ကြောင်းပြေးသည့်အလုပ်ကိုမှန်မှန်လုပ်သည်ကြောင်းတက်ရ5ရက်တွင်4ရက်ကကြောင်းမရောက်ပါကြောင်းကြိမ်ကုန်တဲ့အထိလျှောက်သွားနေပါသည်ဆယ်ရွက်စီမြင်သာစီတာမွေစီနဲ့သင်္ကန်းကျုံစီများသည်ကျွန်တော်စကြက်ကြသည့်နေရာများဖြစ်သည်တရက်လောက်တော့ကြောင်းရောက်ပါသည်
ชาวที่สูงยงยาตาพิจิตรขาเดียนจังบาวานในคณะทพยนิปีเปียงเยบาดีตรขาเดลีจารอจังเงินเวนไทยดีเสียมาจันวาคงบอตะคายมีมีลามยาลาเลาดีเฮ่กาวใส่มานี่จังไม่ได้ด่าคณะคณะเวพับเชลโลเลยนี่จังมีนี่ลามาเฮาละมาเฮาบ่าวเสียมาอามีนี่มาเก้าลูมาลาระอามีนี่มาเก้าหน้าเนี่ยจังแต่ด่าตะช้าสีเวพับใส่ลูเลยใส่เนสเสียมาเย่จันวาไม่อยู่ซีกูยังไปยาเลยเสียมาจันโนะไม่ติงอาที่มีนาท้าเพียงจีดีจันโนะเราคิมใส่ปะลิงย้อนหนีจากพี่ยูนีบาบีตู้ยองนามยองนาจันโนะเอาลงมาหกปะลิงยามีเอาลงมาจันโนะเอาลงพี่ปาดีตู้ต่อเลยมีแต่เสียลิงยานีเจนดีก้าวตีมาหกปะแต่ลิงนั่นลิงมาลิงอาเช่าลิงพี่ลาดีเอกากูชูกูไปลาดดีแต่เยอะด้วยเองตู้เสียมายาวลาดีจังเปย์ยังยองเปย์ยังมีลาเจนพี่ยูเองด้วยพี่ย้อมีย้อชีบาดีจันโอลิงท้าทำยาอาลงปองก็ดีพี่อาเอออามีอาว่าจันโออาวันอยู่ยัยจ้าดีนี่คุยพิจิตรละเหตุสิ่งมองเย่อามีอามีอาจันโออาเก่งยิ่งจ้าดีพี่อาตุเล่เทมาวัชแยมยาจะเช่าเพียงจันโอเก่าอัชบ้างยาสวายดีวัชแยมยามาคัดโตโตพิจิตรเพียงจันโอเก่าหนุ่มบุรีทั่วกองมาดียัยอยู่อาญาโตขาพี่อาเมื่อีมาตามพี่ตัวเมง้อหอบปากกางเทนทะเลหูจริงดีทุนี้อาจันีลงเพลอมามาตัวยาวะอับเย็นถ้วยเหรียญชิราวยายโชกีชูเนี่ยเต้าท้ามีหูเปียวตะเพียงจะนอนมาถ้วยเอวะยันนี่กินจารอเปียที่ท้องแสนใจและที่ถ้วยอยู่ไอ้ยาตาตีอับเย็นอุรอเข้าซวยจอดนัทโอเวทาบีจะนอนรู้จุยตีจะนอนอาตุลูเอาจานเอาจานมาเพียวเจ้าเหมือนแต่ปู่ส่งมาสกาสูตีจะนอนอาเลยอับพี่ลูเอาจานเอาจานมาเพียวเจมูทายแม่เจ้านอนมาแต่เจมูใส่เทียบยันเปียวมีตีเสียมาพาริตินีมันเลยจะนอนมาตีวะแต่คาเดียนอเลยจ้ามีตียิ่งเชิงคิดเด็กจีจงคิดเด็กพาริมันไม่ตีวะกูใส่เหมือนซาดีเจ้ายามยาวจานียาดีมานานีลาดีอันยามเพียงจะนอนดีเองไงนี่ดียามยาดีนี่คิดเจ้าเส้นใจหน่วยจะนอนดีสีแท้ชีอันไม่แทนตัวดีอันไม่ไว้ใจดีมวยเอาตัวเดียซาดีอันไม่เลือดอันไม่ประสานติดตาเรามาเสียแรงต้องอยู่กูน่าอยู่ไรดีพี่อยากเองเพียงแก่ดีอันไม่ยากเราจะแก่เองเพียงนี่เทนเต็มเพียงจะนอนยี่ด้วยเข้าซวยตัวเวตัวผู้บูบูดาทับไปไหลดีๆจนว่าเราเองเปลี่ยนดีมาหกปะบัสกาซีอยู่ติงเงินจงซีตัวลาเกดีซีเอาตัวจนว่าแน่เคนีดีเงาดูไล่ชายาอาเซนเต้เมตุยาดีอเมมีอาจังเลยไอเดียปารีเน่บลูพี่ลาลาเล่หูเงาดูอาเมดีจนว่าเปลี่ยนเจ้ารอตัวชีดีมีอาพ่อจ้าเวงาหลุดลูกปะกว่างาเราทั้งลาเกเรียไอปะกูเชี่ยวไม่เล่ารอบูหูเปียวดีเงาดูตีจนว่าจะต้องรีเน่แข็งจีดีเองพี่ลงในที่มาจาบีพี่อยู่จะน้อแท้ด้วยจงปูมยาดีแล้วผมมาสามวิไว้ตลอดมีเงาพี่โซเอาเงินท้าตุพี่อยู่จะน้อเสียเตียมีอาการเลยพี่ดีให้กล่าวสิมาง่ามังวิต้องอย่างละเชียปกติว่าช่วยมอรอพี่อาไว้สิเลยกว่าง่ามาเราต้องนิสัยไว้สิเลยจังสาวด้วยยาวยิ่งจะเสสง่าจะเล่าตัวยาไม่ถนัดเลยจะน้อรู้ตีเสียที่สิสกุบเป็นกะลาใส่ตัวตัวยิ่งสาวมีเอาช่างเกดีงั้นดูอีสี่เซียยาปกูหลอกเขมีเอ็ดดาวติงแอนชงปูรามาสร้างสีจ่าดีปูราเซียน้าต้องมีเอ็ดดาพี่เวสี่ยาดีมาเปลี่ยนเสียกลางลาดีจันโอรุดีมีเอ็ดดาเอ็ดได้ด้วยเปล่าสีจ่าเจียนเพียงเปลี่ยนผีจ่าลีดีงั้นดูดีจันโอรุทุกทุกท้ายในมหัศบาอันล้นต้นและเพียงและปีและเยสเยไนลาดีมีเอ็ดดาบริจันโอรุดีเวลาดีมีเบลอเบจิโลสีดีโตซาดีตีเยสามยาสายไลปากเกจ่าดีเฮ้งั้นดูปลาเนื้อสุราปลาเล็กกว่าหูจันโออามีดีมีอะไรกว่าตาลีหลังไม่ตีอยู่ละปลาเนื้อสุราลูกไม้กูเพียวร้ากว่ามิงลาเต่าเทมาปลาเล็กกว่าอีหกเดงงามิงลาเต่าจะตรงอ่ะเพียวแต่จ้าบุเรมาตีจ้าลูกไม่หุ่นทำไม่จีอางั้นดูอ่ะจันโอมีหนาวใส่จีบีตาฮ่าอ่อยดีจันโอสักเขาไม่ยอมจีดีแต่บอกเพียดีขณะจ่าเรตูดียาท้าเรเร็วเช่าตัวนี้ดีจันโออ่ะเอ๋เพียวตัวดียันนี่สาวอยู่ปกูปูราตัวมีอาท้าใส่ตามางาตัวลานูอยู่จันโอเอเปียวยามานูลาดีมีอาท้าพอมาเส้นลาดีค่ะงาตัวตีตู้เย่ปะซูกระพงซาเรในทุ่งเทท้าตัวปะสันเอโกสวยเท่าค่ะแล้วไปตัวตาลุยลุบจะลายดีปีรอจันโออามีสิ่งไม่พยาบีวิเชียจอยยาลาเรไม่ตีเอล่ะอาจารย์พันสุราชี้ยาเรกว่าวิเปียวก้าตู้เย่เอ็งยี่เอกกูเล่นในปูยาดีจันโอรุติช่วยมอรอพยาป่วยในต้องแยกยาจากเกดีทั่วต้องแยกด้วยเงาตัวเสียจันโออาตเป็ตูดีจันโออาคนนี้วันนี้ในนิมยาตามกา
มีตัวหนึ่งเป็นลูกยามีซาดิมยาวัดเต็มปีดูที่ยานยารีจะนอนเงาดูดีป่วยกินทับเพชรกุ้งเหมียนในตัวยาวตัวจ้าดีตัวก็อีอยู่จนที่หูเปล่ากาชงจูชงจ้าสี่ยามยาวตัวดีจะนอนอาจจะนิยามาทั้งสองนิยามดีก้องเห็นเพียงที่แม่แนนดีเจ็บป่วยกลิ้มยาหรือตะเล่เล่จะนอนจะข้ามมาใส่เวรจะสามไปชี้เก็บผู้ต่อชูเกมเพียดีจะนอนที่เจ็บเอาหน้าสาวด้วยวิ่งเงี้ยมอหนีมีดีอเมริกาอาตมาเจริญล้นลาแต่เพียงจะนอนตะโกนมาต้องขาตัวดีอันแรกจะจ้าท่ายกาอ่อนแรงยาไปตุ่มย่อจีนีมีดีตะโกตะโกเดมยาเดมยาหูโตน้าวใส่ด้วยอ่อนแรงยาอุจาดีจะนอนสิวพี่หลานีต่อลูเดียงาดูมางาดูเสให้เขาใส่มาพี่พี่ตู้แต่จะจะนอนดีชากันเน่ต้องใส่ยาดีเบสีตัวอุดีปีพะเล้าจ้าจ้าพี่ยามีแม่มาตีว่าน้ำมาไหลหลาดีเงาดัวเย่เย่เย่ป่ารอฮาหูออกคอรอมาเย่ไหลดีมีเพียงไอเชี่ยเพียงและเพียงไทยนี่ท้อจะโน่จีกาเงาดูดีแต่อากงยีเรียดีฮ่าฮ่าฮ่าอเมริลีตูดีจะโน่ไปไหนไทยอ่ะไปกูเล็ดจะพันนี่ในเย่อออบีชีนี่เซฟจะดีฮิกาไปพี่ด่าเลยไปพี่ด่าเลยวูไม่ต่อเลยพี่มาปีไหนจะโน่แบบเลยเย่ละว้ากับยากาอ่ะโดมาแต่ชิมอนี่เซฟเป็นจะดีอาจารย์ดอจีจากามาเวอจีอุยกาตุเพียกุเพียบยาดีงาดูดีชงกวยนายถ่ายอยู่อีป่าเย่โฮโฮตีดีใส่กุเลียชีดีโทไก่ด้วยตุชงเนมันแล้วมาแกมาลุเนยเอาเช่าตัวตีอุมียาดีเดียวกายเอาจ้าเดียวกาไม่มาแล้วผมมาล็อกกาด้วยนายเจนเลยจะสาหนีเฮตีมาจ้าวีเพียต้องงาดูดีชัดเจนถ้าเปล่าดีนาบุเนไม่เหมือนชาวกองกองนายกลีกมาเล่าเย็นลาจ้าเจนพี่ดีตูดีเช้าจีนีดีพนันยาอุจและกากายนาดีตูเทนดีอัดใจเหม็นพิดีกระโดดีและเย่ใส่เย่ตมาตูดีเมาเย่กูกาส่งด้วยชียาตูรีบไปเท่าอยู่ตัวตัวดีตูน้าแกปีเจดีส่งด้วยอาตูมันมีตูดีตะขนามยาอัดตาเอาอยู่จีดีจีเย่เนี่ยเมื่อใส่เท้ายาลาดีโทกาและกาบายาลาตะเพียงยาวใจเพียวลอยใหญ่ปีก็ส่งสายลาเกลอดีงาดูดีตุลูกแค่ตำยาวเผาเตะใจแต่ฮีฮีแต่ฮาฮาพี่ลาเปลี่ยนดีจนอเล่ไม่หนีไหนมาตุแน่ดูย้อยเชียนเอ็มดีเชียร์ล้วนอยู่ในอุซาลงมอหนีจ่าดีเชกูตะเข้าด้วยจนอเด้งาดูเนี่ยยิงอาแทบปุยเชียนดีลาดีงาดูดีจนอแทบแต่นั่นเนี่ยแข่งจีต่อเล่นเอาโจ้หนีวีพี่ยงาดูหูเป็นคอดีตัวเราจนอพลานแน่หูคอดีงาดูดีตะบอกลางดีเปล่าแต่ตุพี่ตะเพียงเปล่าเปล่าน้องน้องนี่แต่ดีอาตามาผิวมันอยู่ยันลงผิวผิวน่าแรงปอปอเนี่ยคงกลางกลางเนี่ยย่อยช่อมอพีพีตูพีตีงาดูดีจะนอนหลับเฉยมาสู้ว่าตะข้าจะยันเวตูตีไม่นิดเดียดปัทมาต่อจะนอนตรีมาทามีว่าแต่ย่าเรนตูเนี่ยจะนอนดีสายแขนจีบอไหนไทยนี่จ้าดีลาจันเย่พีตเปียลาอย่างดีปะเวนเจียวเลี้ยงพีพีอุทาดีงาดูดีตูกระบงซาเรนไหนก้าวเทตาดีเจ้าสิเลเกมยาวยีเดตูพีกระซานีดีตุ่นเล็ดเก๋กงตัวดีอะค่ะตุ่นยิ่งแซ่นิดีขณะจ่ารอตุ่นแถมมาใช้แต่จะจ้าดีจะนอนแล้วจะจ้าเล่จีบีดีตุ่นบ้าวริมยี่ยี่ยาสีนิดีอมยี่ยาดีฮักกังกระตุ่นพับเชลโลเล่หูจะนอนอามีดีตุ่นอาพี่มาปีเวกระบงซาพี่ยี่ยี่ยาตุ่นพี่ดีบ้าพี่บ้ากว่างานจะมาลีเนียกุลันลูบ้าหูพี่ดีตุ่นแต่หนึ่งงูแต่ปานิดีจะนอนพับเยาว์อาแม่มาตีว่าทุนยาจะนอรู้ไอจาดีอะค่ะงาดูอีเชียนเพื่อนมูจาตู้ใส่จังจะซ้อนจะสาวตีลายาดีตู้ตีจางงูมิ้วมาทวีปีลาตู้พี่ดีตู้เพดีมิ้วเนี่ยยาชีเตอูพี่ดีตู้เมดีตู้มวยปีนั่นเนี่ยแกจารีอามัวผู้เมงกลีเนียกูมวยดีตุนยามาลีรีตรงเนี่ยเอเยรีตู้มีเกวลงแกดีตู้มีซองปีตรงเนี่ยแกจารีตู้เป็นน้าอีน้าพี่ดีทูเจียมาสายตัวโบว่าดีเส้นแบบพี่พี่ลาดีอดูแต่เพียงอดูขอดูเพียงดีปัดมีถ้วยแต่แพ้ซีเน่ไหนมุมยาเจ้าไอ้หน่วยมันดีเจียมพิลาดีตู้พีกาตู้สกามยาวไม่โยมีถ้วยเปล่าแต่ยาวยงจีและแข็งดีตู้ชาวแดนยาวตีเน็ตด้วยตู้งวยโคตีหุยมีถ้วยสวยๆมูจ้าตู้พีอสูบูโกรามกาย้ายกว่าแข็งอะไรดีแต่ยัดด้วยตู้ตีไอ้มาถ้วยพีลาเกดีปัทมาเรียพี่มานามีตัวตัวดีโทมาจะเซ็นประกูตัวยาวดีโทนายังคงมียาวดีไอ้มาทวีปลาเกตีมาจะเนจอวีหูตียาดีตู้นี่เพียงตู้เปลี่ยวตัดดีไม่ยาเลยเป็นแม่ตุ่นยามาลีมียาโกรธคาเตียนตีปีตัดดียาดี
ตุนยมาลีริโอมีด้วยในเส้นนี้มาลาหูดอด้วยเพียงลงใส่ปูดีงานยมาลีริอาชิเซียลีริกว่าแต่น้าเซียเลกาวเนยงาตุรุเตยเตติยาเลยตุสกาจังจโนใส่มะกังพิยาดีมิ้นเปียมาลางาเล่ไล่เข้มเลี้ยหูจโนอาเปียวยาตัวกังขาดีเปียนลูกพี่บ่าวกว่ามีด้วยตลอดสู้รากว่ามิ้นเอ๋ปุยเอจังที่ตัวเมลูตัวเปียนเปียวดีอามาได้เปียวยาเลยตุสกาเอาน้าเลดลูลูชิดอเลยเตยปีตะโพมาเปล่าปะเมียงาแท้เฉยนี่ปูก้ามาเลยกว่าเมียยออภิยอชินีราเบพับพี่ลูกคู่ลูกเอ็งพี่ลูกนี่ยาราเลยเปียนเต้นาเมียกว่าหูตัวเปียวดีจนอพับพี่ว่าแม่มาตีปะตุสกาดีจนอใส่กูจะมีพี่ตัวสีเกดีเอกว่างาเลเอ็งมาเนียราไม่เปียวกว่าถ้าจะพี่ลาราหูตาเปียนเปียวไลดีพายพี่พี่ทุ่งยามาสายจนอเนงาโตดีเช็คเองงาแทบปูยเข้มตัวดีหูเทมาดีเตี้ยตัวพี่ดีทุนี้มันแน่กาจะน้อเนี่ยงาโตดีกางเงี้ยเบาเนี่ยเปรี้ยวตะวันที่เบี้ยซาบีและเพื่อนตาจ้าดีทุน่าลูซี่กาเลียชีดองอาซีประตูทว่าลาเกดีสีว่าอยาวตัวเยอะที่ไม่มาเที่ยวกาจะน้อเสบียงตาอาสูสวยตาเจียวขันลายอาดีมอจีไลดอจะน้ออเมียพี่นี่ดีงาโตว่าเราจะน้ออเมียมันไม่ตีตะเพียงอเมียละกูตาอาสวยต้องเพียพี่ดีบ้าเลยเปล่าตัวขมยาวบ้าเลวหลุเลยหูงาโตว่าอ๋อดีอเมียเราจะน้อเสบียงลงว่าไม่หลบปะนาล้นตะเพียงก้าวมาอุ้ยด้วยกวางบีหูเวียนเทียดีบาเล่คุยตะโกนี่เนี่ยบาใจโลเลยดังหัดตาที่กองอีพีลงเนียจ้าบีเดี๋ยวไล่ฉันนี่จ้าลาบีอะคุมามีดาหูอเมียงกระโดดเปียออดีลาจ้าบ่าวโตที่กองไว้แพงปีจ้าจ้ามาลูกตัวมาสู้ลุนลูกบ้าหูเย่เลยออดีลูรีไว้ยันท่าดีกระโดดเลยไปยาวตัวมันมาตีว่าอเมียอะคุยดังตะเพียงงาซีมาลูกตัวมาจะชัวจะนอนเล่นนับพักกูปุยจูเนี่ยชีพีดีอเมธีโจ้สวยจันโนอาขอลาเกดีจันโนอาชงที่อากาศยักขวากูและตีเนปไปโทดีจ้าเราเลยจันโนไม่ยงโนวะจันโนยักขวาตะคุโลผู้ยาวมีนักเข้ามาตุยมยาจ้าหนีบีมาหูปาลาแลนวยจะโชว์ลุงยากาอดอจีพับเชลโลเลยที่กลางตะโคลาหูเมธีตะโคมาหูปูดอยเย่เอ็งพีเอ็งพีเจ้าตาเอ็งพีเข้ามาตุยลุพันลาลาหูอจีเฮเจเปียวดีจันโนมาเชลลุยก้ามพอเวมาอเมธีจโนอาคลีตังเอเตียตุจีชีที่สวยขอเกดีฮอราจะมาตาใส่มามาเช่นโซนุนุลาอัตตาวะเจ้าท่าลุเลไม่ยาวเอ้ยทวดพี่ด่าเลยเจียมามันเนรอวะอกูตะขาส่วนยิ่งทวดพี่ด่าจ้าลาบีจะมาตู่ไล่ฉันเนียจ้าลาบีทีนี้มาพี่ลูกขอลาระเสียจีกังสลุชี้อยู่ไปเปล่าเปล่าดีเตียตุจีอาและมาจูอภีคายดีอเมียจูพี่ไปเลยทวดพี่ตัวมีหูเปล่าดีเฮ้กะไม่เอาโจผีไปไหมถ้าผีมาแล้วหูเดียตุจียาไม่ดีมาผีบ่าวหูจะนอนอาผีแต่ผีโจผีไปปีเดียยกแต่เดียร์เลยทายคายตาดีอเมธีจะนอนน้ำมามาคว้าวะลายุ่ยสั้นสูงนิดเดียวจะนอนมาเกาเหนียวเผาเตจ่าเลียชีดีชิโนมีเนี่ยตายไหมโชกาจังชี้ยกเพียงนี้วิสบินจีอาเลยชีลูอวิเดียเลยสักเพียงนี้ไรตาตู้เพียงน้ำมาลงน้องจะมาดูว่าตู้ในแสนนี้ลูถ้าผีเนี่ยอะไรส่วนยังเลยเข้าตีเย่อากูหาตัวอาลงอาผู้ผู้มั่วทาราชิเราเลยทวดพี่นี่ดีเลยอามาโตดีกลางอาแต่เย่บัวลาตาลามีสาวบัวลาตาลามาตีบ่าวอเมียไม่เหวี่ยบีเปียวนี่ดีมีโนเป็นพี่สิอาเชิงจาลาโรอเมียใส่ทีเปียนในเปียวเปียงลาดีลูจงเนี่ยทำเมตต์ทงมาบีจะโนจุยดีและเพย์ใต้ดีปีรอพาสาวมาเลยหูมีดีจะโนกลางขาบยาบีอเมียพม่ามาสาวลาหูเปียนบีดีอากาอเมียกลางยันดีอเมมาซาบูลาหูทำเมติค่ะมาซาบูหูพีติอเมแตนวยกูแตนปานีลีรอดีทุนี้อยากคลีตั้งเงยเศร้าเฉาอีเอยาชีดีจันโออเมอุขอยจันโอเกจ่าสวยนุ่ยดีทุนเอาจันโอขอยก้าวมุมมณีเศร้ามาดีนี่เกมไม่หน่วยที่ยาตุจีอาจันโออาเต้นแนจ้าหน่วยก้าวมุมสานิไทยตัวมีสวากานั่นเนี่ยมาเปลี่ยนมีเปลี่ยนล้มยี่หูเล็บย่อไหลดีอเมทีมยี่ยี่สั่นเนี่ยจันนี่เกดีจันโอเต้นแนจ้าหน่วยล้มว่าแบบย่อว่านั่นล่ะจ๋อต้องน่าแค่นี้ว่าอาจารย์อพอกลางตะเพียนทวีปแก่เปลี่ยนดีจันโออพอมาสู้เต้นสู้ดูพี่ดีแต่เชิงอากิลิซีตะไวด้วยนั่นเมย์สู้ชี้แก่ดูพี่ลีดีอยากกู้ตะขาวกิลิซีตะไวในนิยตีมาอัตชูมาช่างลาบะไอเย็นตะขาวลูอเมย์ไล่ลาบีพันอุ้มลาหูสวากาจันโอทุกข์ยาวเลยอุ้มมีพี่ดีสู้เต้นเนี่ยด้วยยาตีมาเลยมาก้าวมาสู้เต้นดีตะพัดดาวอันไหนจริงจริงดีฉันเลยอลวงพิจารณ์ดีจนอใส่แนมไก่ปะจนอตุ้งแนงอายะตาด้วยปีลูจิ้งควายลาเกดีจนองเงาโตไล่ฉาตอนเลยมาด้วยปะเงาโตที่ยาวเปี้ยงหนีปะดีแต่นั้นเจ้าหนีจนอยาวหนีเสง
กีลีตะไว้มาลูเลลูเล่เมียวพันซีตีหูจ้าแกบูตีจโนดูกาวรี15ยาวคันตินแนจาวโตยาวลาตีโทแท้รึงะโตปามะลาบางะโตตีอเปญมาเวชีหนีมีโตโซลินอะคูตูเบยาวหนีตะนีตุญญะมาลีรีล้วนรีตางูเปลี่ยนตวาลีบีลาจโนเซ็งมะกาวผิดมีตีอะเกยรีตูมิชีดอบูโซลินจโนมีตูเนต้วยยามีนีจโนรุโลกรึงเนตะยาวแท้หนีรีมะผิดปาတကူတော့ဆိုရင်စားဝတ်နေရေးတွင်ဘဝလုံးကြုံမှုမရှိပါသူများအကြောင်းလူမိုက်လုံးနေရပါလိမ့်မည်ကျွန်တော်ဘလို့နေရလဲကောင်းပါမည်နီကျွန်တော်ဒီကိုဘာသာကိုတယောက်တည်းနေမည်ဟုဆုံးဖြတ်လိုက်သည်ထိုကဲ့သို့ဆုံးဖြတ်လိုက်သည့်အချိန်မှစ၍ကျွန်တော်ဒီဘသူနဲ့မှအပေါင်းအသင်းမလုပ်တော့ပါကျွန်တော်တယောက်တည်းနေထိုင်သွားလာလှူရှာသည်အဲ့ဒီနေရာကိုပင်အတီးတကြမထားပါဒီညဒီမှာအိလင်နောက်ညတခြားနေရာသို့ပြောင်းအိပ်သည်တို့စရာရှိရင်ကိုဝါသားကိုတယောက်တည်းတို့သည်ရောင်းစရာရှိရင်လည်းကိုအဆက်နဲ့ကိုတယောက်တည်းတွားရောင်းသည်တနည်းတွင်ကျွန်တော်သည်မျိုးရဲတနေရာမှာတိုးထားသည့်ရှဲအင်ဂျီနှင့်စပိုးရှဲအင်ဂျီများကိုလမ်းဘေးပလက်ဖောင်းအဟောင်းဆိုင်တွင်တွားရည်ရောင်းသည်ဆိုင်ရှင်နဲ့ကျွန်တော်ငွေပေးငွေယူလုပ်နေခိုင်တွင်ကျွန်တော်ဘေးသို့လူတယောက်လာရက်သည်တခြားလူမဟုတ်ပါစိုးတင့်ဖြစ်သည်ဘလို့လဲကွာစိတ်မောင်ရမင်းတော်စိန်ကြီးဖြစ်နေရကိုတို့လည်းနည်းနည်းပါးပါးခွဲဝေစားပါဦးဆိုတရားဆက်ဖြဲဖြဲမျက်နှာထားနေကျွန်တော်ကိုကြည့်ပြီးပြောသည်ကျွန်တော်ကဘာမှပြန်မပြောဘဲလှဲထွက်လာသည့်အခါနောက်မှကတ်လာသည်ထိုခါကြားမှပင်သူနဲ့အတူအဖော်နှစ်ယောက်ပါလာသည်ကိုသတိထားမိသည်သူ့အဖော်ကိုကျွန်တော်သိသည်ဖိုးလုံးဆိုသည့်ကောင်ဖြစ်သည်သူသည်အတူအထောင်သမားအဖြစ်နာမည်ကြီးသူဖြစ်သည်ဘလို့လဲဆရာကြီးရဲ့မာလာကြီးလားတို့စကားလေးပါလိပြောပါဦးငါးစီတစ်ဖက်ရှိဘောဒရာအရောက်တွင်ကျွန်တော်ကဖြတ်ခနဲလှည့်ပြီးသူနဲ့မျက်နှာချင်းဆိုင်လိုက်သည်သူသည်အရှိန်တုံးကကျွန်တော်ကိုဝင်တိုက်သည်ကျွန်တော်ကသူ့ရင်ပတ်ကိုစောင့်တုံးလိုက်သဖြင့်ဖိနှိုင်းရဲလဲကျသွားသည်ကျွန်တော်သည်ဘာမှစဉ်းစားမနေတော့ပါသွားလေရတွင်အမဲဆောင်ထားသည့်တန်ကြိုးကိုထုတ်၍သူ့ခေါင်းကိုတစ်ချက်လွှဲရိုက်လိုက်သည်သူသည်ဘေးတစ်ဖက်သို့ဆောင်း၍လဲကျသွားသည်တန်ကြိုးမှာတေးသေးမဟုတ်အတုပ်စားဖြစ်သည်အရှိန်မှာတထောင်နီးပါးခန့်ရှိ၍ရိုက်ချက်ပြင်းနှင့်အသက်ပါပြောက်လောက်သည်ထိုတန်ကြိုးကလွှဲလွှဲရိုက်သည့်အကျင့်ကိုအာရန်ရာတိုင်းလုံးနေခဲ့သောကျွန်တော်သည်အချိန်အစကောင်းကောင်းထား၍ရိုက်တက်နေသည်မှာကြာခဲ့ပြီ။ကိုကနိုင်ကျင်လက်ဦးအောင်လှုပ်ရမည်ဟုခံယူထားသဖြင့်စိုးတင်အားယခုကဲ့သို့ချိန်မြန်လက်မြန်ရိုက်ထည့်လိုက်ခြင်းဖြစ်သည်။သူလဲကျသွားသည့်အခါကျွန်တော်သည်သူ့တကူလုံးကိုနောက်ထပ်လေးငါးချက်ထပ်ရိုက်ခဲ့သည်။သူ့နောက်လိုက်ဖိုးလုံးမှမူထွက်ပြေးသွားပြီးဖြစ်၍မရိုက်လိုက်ရပါ။ထွေထွေထူးထူးစဉ်းစားမနေတော့ပင်နီးရမှတ်တိုင်မှာဘတ်စကားတစ်စီးပေါ်တက်စီးခဲ့သည်။မြောက်ကလာပါရောက်သည့်အခါပရွက်စိတ်ကုံပူတာသို့လျှောက်လာခဲ့သည်။ဆိုတင်အားရိုက်ခဲ့သည့်တန်ကြိုးကိုထိုအနီးနားတဝိုက်တွင်လှုပ်ဖြစ်ခဲ့သည်ကျွန်တော်သည်မျိုးပတ်ရတားဖြင့်မင်္ဂလာတုံပူရာသို့လိုက်လာခဲ့လေသည်ဆိုဆိုစိမ့်စိမ့်လေခွင်းများအောင်လှမ်းမြင်နေရသည်ကျွန်တော်ရင်ထဲတွင်ပူလောင်လျက်ရှိသည်ဆိုတင်တယောက်သေများသေသွားမလားဤရိုက်နှက်မှုဖြင့်ကျွန်တော်ထောင်ကြမလားအခုလောက်ဆိုရင်ရဲကကျွန်တော်နောက်ကိုချီရခံ၍လိုက်နေပြီလားငတိုးဆိုတဲ့ကောင်ဘယ်ရောက်နေပါလဲအမေနဲ့အဖေရောနေလုံးမကောင်းကြရဲ့လားကျွန်တော်အုံနောက်သည်အတွေ့ပေါင်းဆောင်ဖြင့်နောက်ကြည့်နေသည်ကျွန်တော်သည်မင်္ဂလာတုံဈေးသို့ရောက်သောအခါ17နာရီကျော်သွားပြီကျွန်တော်သည်ဆိုင်တဆိုင်တွင်ထမင်းဝင်စားသည်စိတ်ဖူစရာရှိနေသဖြင့်ထမင်းမစားနိုင်ဆိုတင်သေးသလားအကယ်၍သေသွားခဲ့ပါမူကျွန်တော်တွင်ကြောက်စိတ်ဝင်နေသည်ထောင်ကြားမှာတော့တည်ကြနေပြီကျွန်တော်ဘာကြောင့်တလောက်မိုက်ရသနည်းအဖေနဲ့အမေသည်ကျွန်တော်အပေါ်ဆိုးကြသည်မဟုတ်သူတို့တတ်နိုင်သမျှရှာဖွေကြွေးမွေးကြသည်ကြောက်ထားပြီးသည်ပညာတက်စီကျင်းလွန်း၍စူးစူးပူပူလှုပ်တည်မှတပါတခြားနှစ်နာအောင်လှုပ်ခဲ့ခြင်းမရှိပါတို့ပါလျက်နဲ့ကျွန်တော်သည်မိမအဖေရောမေရောရှိနေတာပဲဘာဖြစ်လို့အိမ်ပြေးလုံးနေရတာလဲပြန်သိနာမင်းကွာငါတို့ပြောခဲ့သည့်စကားများကိုကျွန်တော်ပြန်လဲနားယောင်ပြီးတော့သည်ကျွန်တော်အိမ်သို့ပြန်လာခဲ့သည်ကျွန်တော်အိမ်ပြန်တော့ည9နာရီဒုန်းနေပြီကျွန်တော်ကအကြောင်းဆုံးပြောပြပြီးနောက်နားရသည့်စကားများကိုပြောသည့်အခါဝန်းနေပလန့်ကိုသည်အဖေကတော့သူ့မျက်နှာကိုတစ်ဖက်သို့လွှဲထားသည်။နောင်လာရတာတော့ကောင်းပါတယ်။ဒါပေမဲ့မင်းနောင်တာကတိမ်နောက်ကျနေပြီစိန်မောင်ရ။အင်းတခုတော့ရှိပါတယ်။မင်းရိုက်ခဲ့တဲ့ကောင်ကမတည်လို့တော်သေးတာပေါ့။ခေါင်းခွဲသွားတဲ့တန်ရာတခုရဲ့ကြီးကြီးမားမားရှိတယ်။နောက်တခုကောင်းတာကမင်းကအသက်မပြေသေးတော့ထောင်တော့ကျမယ်မထင်ဘူး။ဒီအိမ်ကိုလိုက်လာတဲ့ရဲတွေကပျော့ပြသွားလို့ထိုးကုန်သိထားပြီးပြီ။အဖေကကျွန်တော်ဟာစိတ်ရှိလက်ရှိရှင်းပြသည်။မင်းထွက်ပြေးဖို့စိတ်မကူးနဲ့အမို့ကိုရင်ဆိုင်ပြီးတော့အဖြစ်ကိုခံလိုက်ဟုလည်းပြောသည်ဤသို့ဖြင့်ကျွန်တော်သည်အသက်16နှစ်ပြည့်ချိန်အထိတရက်ဘော့စတန်၌နေရမည်ဟုအမိန့်ချမှတ်ခြင်းခံရသည်အခု
คู่มาจะนอตัดดีสลีนเนสโรน้ำนั้นเนี่ยเราจะมาจะนอเริ่มมีพิธียักกูจะเจนอเพียจะนอทวีปีโวใส่มากูรอวะทวีปีโวชูซาบาดีเริ่มยาวในสยามชีวะใส่นั่งลงตรงนงจากาอีเซเซเวนีบาดีน้ำนั้นเนี่ยโซเลจะนอตัดสักเช้าเนี่ยพี่รอไหมเล่าเล่าลู่ยาวรอไหมจะนอรู้อภิชาช่วยนี่ดีมาจากแกบีจะนอรู้ว่าทะเลเปลี่ยนชาช่วยยาออกมาพิจารณีอากูตะข่าอภิยาวเนี่ยอภิสีมาก้ามองเต็มยีถ้ามาหมกกาเปลี่ยนปัญญาเตียนี่ก้ามละจนอที่กู้ใส่กูเปลี่ยนกูลีเดอร์เรื่องใต้ยิ่งสาวเรียชีเลดีอีโตเปลี่ยนจนอที่แต่เย่บอสเตอร์เรื่องต้นเนจอยควันดาราอัจฉริยะตัวเป็นเวลาแค่บีจนอผู้นำต้องลีลาส่วนเรียนลุบปีรอมยีโตต่อเลยจนอที่แค่มาก้ามาอาจารย์ข้าจ้าเนี่ยพิจารณาเก่าตะเก่าเนี่ยที่ได้ด้วยนิยตีพิจารณาเก่ามาเป็นละกายาพิมูเนด่าทงมูเนยาวลาต่อเจ้าพุยสูตุพิจีตูดีอโนยันลูตูพิจีจีไหนเงี้ยเนี่ยเล่าเฉียนตูเล่พิจีจะนอรู้สาวเนี่ยจอมวยเนี่ยได้ตัวหุยไม่ใช่ปะอาลงอ่ะตัวจอจอบีมวยได้ตีหูโซกาจอมวยหูนั่นเป็นไปท่าดีตัวดีจะนอต้องได้เจงแค่ไหนเจงปุ่ดีพระมาจะเจงนะเจงน้องว่ารอและตีเนี่ยโทเจงชีดาวเนี่ยสร้างแก่เจงยาพิจิตรเพียงจะนอเพียงมาเล่าเคปะเราสองจะเจงจ้ารอจะนอเซ็งไปทิ้งไหนเงี้ยปะทุนี้อ่ะจอมวยอับเบาเวลุงเอ๋ยเลี้ยวดีเทนดาวเองจ้าจ้าดีเทนดาวเองโซดีมาล้วนเนี่ยพิจารณาตัวติดตรงยาวภาษาเนี่ยคุยจ้าเจงพิจิตรคุยที่อากาอเลจ่าคุยอาเดียพิบีเทียวมีผู้ตัวเตปตัวปูพิยาดีจะเจงนึงจะนอดีเทียวอเลปีอยู่เทียวเจ้าเมียวจะเจ้าเทียนสีอยู่อยู่กาและปอดเดียนีไก่จงพยาจะนอดน้ำมันอยู่เช้าในสาวแก่ดีฮิกาเงาป่าไม้จีจีนีอาเลหุบโยกาเทียวจะเจ้าเพียงเก่าใหญ่ดีจะนอดตู้เทียวไม่ย้ายเอาสีแผ่นบีลู่อยู่ไรดีทุนเอาเดินตู้จะเรศจงอยู่ใช้มีบารอดีตู้ดีเทียวผมยาจารีเล่นนี่ดีจนอรุ่นเนี่ยด้วยดาวเองจ้าหนีต่อเมาช้ออะไรเทียนเจ้าเพียงจนอไปมากูยายแต่เพียงจงมวยตัวจีที่หนาตัวดีอีมู่ตัวจนออะแต่ยาบอสแต่มาเน่าเธอจะเนี่ยสั่นแลนิยามยี่หูตายาวดีคลีแต่งเหตุยาโยมาอเมงชามาเกดีอีมีเราถ้าพี่แดงแขยาเจมาจนออะพี่ก้าวหนีวิพีดีแต่ยาโยนายจนออะอันบุษณีตีเนียแต่ยาตุจีเซมีแต่ยาวพี่จ้าหนีต่อจนอดีลูลูนี้ใส่ที่ไกลกาวันเนลาดีจนอ่ะลูกแขนนี่พี่โมใส่กางเกงท่านี่ราวะที่จะขาดลูกยังแหละพี่เนี่ยมีโอลูกจุ้ยดอกเมลูใส่กู้ท่าราวะที่กางมากางลูกอากูจนอทุกข์ยาวยาบีเจ้าพี่สุดๆจนอช่องบวยชายงูมีดีแต่ยาตุจีมีหน้าท่าดีเต็มยูเพียตัวดีตุจีจนอมีหนาวสู้ๆใส่ใจจีกางเกงเนี่ยยังลงในดีอาลงอ่ะพี่แดงนั่นเนี่ยแถมเป็นเนช่าเลยมีหูเทน่าต่อเลยต้นเนี่ยตาชาเลยดีจนอพูดเราเน่าแต่ต้องได้ลาเนลูกยามีอ่ะซะต้นเนี่ยท่านียาแต่เพียงยาสวาเป็นสิ่งที่ใครเกียรติจนอดีแต่ยาบอสเดมาทอลาดีอาการอัตสักคนในชีเนบีอภินันมีดีจนอามีบางยาดาพี่เพียงสิจูจาดีจนออพูมาเลยกูใส่กูพิวเพียงจ้างในเกบีพี่เวมีบางนับามยาดาพี่เพียงต้องเปลี่ยนนายเงดีจนออาเราอัตแอมพี่ยาสเตนายนอมีมาหูปะจนอหนีสยองกูตามาดามาดามาจ้างมาจ่าพี่ยาเตนายเอากูหนีแปมโปปียาเลยมีจนอที่เป็นลูกพ่อหมีว่าลาที่มาตีว่าเงี้ยเงี้ยกระเดกเชื่อว่าเดียชาวตัวเจนีตัวนี้ชีตูพี่ตีทุนยังเจ้าเลยจนอที่เอ็มพีพ่อหาตัวยาวตัวยาเจนพี่ป้าอีกูเลยจนอที่เอ็มนายแกยาตีหูมาชีบ้าเอ็มยังสุดเลยเวพี่กงเดงกาจีปอนายทายวีตัวแหน่ดาวแหน่พี่ตัวเลียเป็นชีบ้าตี